హలో అందరికీ, మీరు బాగున్నారా? నేను బాగున్నా. సో మీకోసం ఒక చిన్న చిట్కా తీసుకొచ్చేసా చిన్నపిల్లల కోసం. ఓకేనా? చిన్నపిల్లల కోసం ఏం చిట్కా అంటే అమ్మమ్మ నాటి నానమ్మ వాళ్ళ టైం వాళ్ళు చెప్పిన చిట్కా అన్నట్టు. సో ఇది నాకు మా మమ్మీ చెప్పింది, నేను మీకు చెప్తున్నా. చిన్నపిల్లలకి దగ్గుని సర్ది అయినప్పుడు వామ అంటారు కదా, వామ ఒక వైట్ కాటన్ క్లాత్ తీసుకొని దాంట్లో కొంచెం కొంచెం వేసుకుంటూ అట్లా 5 ముడులు వేయండి. వేసిన తర్వాత అది చిన్నపిల్లల మెడకు కట్టండి.